హాయ్ అండి, మీ ఇంట్లో బెండకాయ కూర అంటే తినట్లేదా? అయితే ఈ విధంగా ట్రై చేసి చూడండి, సూపర్గా ఉంటుంది. కావలసిన పదార్థాలు: టమాటాలు, బెండకాయలు, కరివేపాకు, కొత్తిమీర, ధనియాల పొడి, వెల్లుల్లి, ఉల్లిపాయలు, కారం, ఉప్పు, పసుపు, పచ్చిమిర్చి. స్టవ్ వెలిగించి బాండి పెట్టి ఆయిల్ వేసి హీట్ అయ్యాక వెల్లుల్లి రేకలు వేసి వేయించుకోవాలి. జీలకర్ర, కరివేపాకు వేసి చిటపటలాడాక ఉల్లిపాయ ముక్కలు వేసి వేయించుకోవాలి. ఉల్లిపాయ ముక్కలు కొద్దిగా వేగాక పచ్చిమిర్చి వేసి వేయించుకోవాలి. ఉల్లిపాయలు బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకుని అందులో బెండకాయలను చిన్న చిన్న ముక్కలుగా కట్ చేసుకుని వేసి వేయించుకోవాలి. బెండకాయ ముక్కలు కొద్దిగా వేగాక అందులో టమాటా ముక్కలు వేసి వేయించి మూత పెట్టి 5 నిమిషాలు మగ్గనివ్వాలి. ఉప్పు, కారం, పసుపు వేసి బాగా కలుపుకొని మరొక 5 నిమిషాలు మూత పెట్టి మగ్గనివ్వాలి. బాగా మగ్గాక ఒక 2 స్పూన్స్ ధనియాల పొడి వేసుకుని బాగా కలుపుకుని ఇంకొక 10 నిమిషాలు మూత పెట్టి మగ్గనివ్వాలి. బెండకాయ ముక్కలు బాగా మగ్గాక కొద్దిగా కొత్తిమీర వేసి కలుపుకొని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకోవాలి. కొద్దిగా కొత్తిమీర చల్లుకుని గార్నిష్ చేసుకోవాలి. అంతే, చాలా ఈజీ అండ్ టేస్టీ బెండకాయ ఫ్రై రెడీ.